హలో హాయ్ ఎవ్రీవన్ వెల్కమ్ టు అవర్ ఛానల్. మొదటిసారిగా మన ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ అయితే క్లిక్ చేయండి ఫ్రెండ్స్. చూడండి, రైల్వే గ్రూప్ డి రిజల్ట్ గురించి ఆల్రెడీ వచ్చేసి మనకు అఫీషియల్ నోటీస్ అయితే విడుదల చేయడం జరిగింది. మనకు వచ్చేసి ఈ మంత్ డిసెంబర్ 24 లోపే వచ్చేసి ఒక రైల్వే గ్రూప్ డి సంబంధించినటువంటి రియల్స్ వచ్చేసి అనౌన్స్ చేస్తామని మనకి ఇక్కడ క్లియర్గా నోటీస్లో అయితే మెన్షన్ చేయడం జరిగింది. చూడండి ఫ్రెండ్స్, ఇక్కడ డిసెంబర్ 24 లోపే వచ్చేసి ఈ యొక్క రైల్వే గ్రూప్ డి రిజల్ట్స్ వచ్చేసి అనౌన్స్ చేయబోతున్నాడు. ఇక్కడ క్లియర్గా మెన్షన్ చేశాడు, కరెంట్లీ అండర్ ప్రాసెస్ అండ్ ది రిజల్ట్స్ ఆర్ టెంటేటివ్లీ షెడ్యూల్ టు బి పబ్లిష్డ్ ఇన్ ది అఫీషియల్ వెబ్సైట్ ఆఫ్ ఆర్ఆర్బీ అని ఇక్కడ మెన్షన్ చేయడం జరిగింది. ఆల్రెడీ వచ్చేసి రిజల్ట్ వచ్చేసి అండర్ ప్రాసెస్లో ఉన్నాయంట. మీకు 24 లోగా మీకు రైల్వే గ్రూప్ డి సంబంధించిన రిజల్ట్ వచ్చేసి మేమైతే ఇస్తామని ఇక్కడ వచ్చేసి మనకు క్లియర్గా ఈ యొక్క నోటీస్లో మెన్షన్ చేయడం జరిగింది. అదేవిధంగా మనకు థర్డ్ పాయింట్ కూడా చూడండి, ది ఎలిజిబుల్ క్యాండిడేట్స్ expecting to be qualified in CBT are advised to be ready for physical efficiency tests which will be conducted for the shortlisted candidate by respective railway recruitment cells of the zonal railways and are tentatively scheduled from January 2023 onwards. చూడండి, మనకు ఒక రైల్వే గ్రూప్ డి సంబంధించినటువంటి పీఈటీ వచ్చేసి 2023 జనవరిలో వచ్చేసి వాళ్ళైతే షెడ్యూల్ అయితే ప్రిపేర్ చేసుకోవడం జరిగింది. ఇక్కడ క్లియర్గా మనకు థర్డ్ పాయింట్లో ఇచ్చారు. మీరు వచ్చేసి ఎవరైతే ఒక రైల్వే గ్రూప్ డికి షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ ఉంటారో వాళ్ళందరికీ వచ్చేసి ఇక్కడ మనకు జనవరి 2023 నుంచి మనకు ఇక రైల్వే గ్రూప్ డి యొక్క పీరియడ్ వచ్చేసి పెట్టబోతున్నాడు. చూడండి, అందుకే వచ్చేసి మనకు వాడు వచ్చేసి ఇక్కడ అడ్వైజ్ చేస్తున్నాడు ఫ్రెండ్స్, అందరికి వచ్చేసి రైల్వే గ్రూప్ డి ఆస్పిరెంట్ అందరికి వచ్చేసి ఫిజికల్ ఎఫిషియన్సీ టెస్ట్కి వచ్చేసి రెడీగా ఉండమని మనకైతే అడ్వైజ్గా మనకి ఇక్కడ నోటీసులో కూడా ఆ పాయింట్ కూడా మెన్షన్ చేయడం జరిగింది. కాబట్టి ఇక రైల్వే గ్రూప్ డి రిజల్ట్స్ వచ్చేసి మనకు డిసెంబర్ 24 లోగా వచ్చేసి విడుదలయ్యే అవకాశం ఉందని మనకి ఇక్కడ వచ్చేసి ఈ నోటీసులో అయితే క్లియర్గా వాళ్ళు నోటీసులో వచ్చేసి ఇచ్చారు ఫ్రెండ్స్. అదేవిధంగా మనకు ఆల్రెడీ తెలుసు, మనకు ఒక 3-4 డేస్ బ్యాక్ వచ్చేసి మనకు సికింద్రాబాద్ సంబంధించినటువంటి మనకు పీఈటీకి వచ్చేసి ఒక ఇంపార్టెంట్ అప్డేట్ కూడా మనకైతే రావడం జరిగింది. ఇక్కడ కూడా క్లియర్గా వాళ్ళు మెన్షన్ చేశారు, జనవరి ఫస్ట్ వీక్ ఆర్ సెకండ్ వీక్లో వచ్చేసి ఇక రైల్వే గ్రూప్ డికి సంబంధించినటువంటి పీఈటీ అయితే కండక్ట్ చేయడానికి షెడ్యూల్ అయితే వాళ్ళైతే ప్రిపేర్ చేసుకోవడం జరిగింది. ఎవరైతే రైల్వే గ్రూప్ డి ఆస్పిరెంట్స్ ఉన్నారో మీరందరూ వచ్చేసి పీఈటీకి అయితే ప్రాక్టీస్ చేసుకోమని ఇక్కడ అడ్వైజ్గా మనకు ఈ యొక్క నోటీసులు కూడా మనకైతే ఇవ్వడం జరిగింది ఫ్రెండ్స్. కాబట్టి మనకు ఈ యొక్క రైల్వే గ్రూప్ డి రిజల్ట్స్ వచ్చేసి 24 లోగా మ్యాక్సిమం వస్తాయి, ఇంకా ముందుగానే రావచ్చు. చూడండి, ఇక్కడ 24 బిఫోర్ అని ఇచ్చాడు, మనకు ముందుగానే ఇక రైల్వే గ్రూప్ డి రిజల్ట్స్ వచ్చేసి అవకాశం ఉంది 24 లోగానే. చూడండి ఫ్రెండ్స్, నేను వచ్చేసి మ్యాక్సిమం ఇక డిసెంబర్ 20 లోగానే ఇక రైల్వే గ్రూప్ డి రిజల్ట్స్ వచ్చే అవకాశం ఉందని అయితే అనుకుంటున్నాను ఫ్రెండ్స్. ఇక్కడ 24 అని మెన్షన్ చేశాడు, ఒక 4 డేస్ ముందే ఇక రైల్వే గ్రూప్ డి రిజల్ట్స్ వచ్చేసి అవకాశం ఉందని అయితే అనుకుంటున్నాను. చూడండి, మనకు జనవరి ఫస్ట్ వీక్ ఆ సెకండ్ వీక్లో వచ్చేసి ఇక రైల్వే గ్రూప్ డి సంబంధించినటువంటి పీరియడ్ అయితే పెట్టబోయే అవకాశం ఉంది ఫ్రెండ్స్ ఇక్కడ డెఫినెట్లీగా. కాబట్టి మనకు ఇక్కడ డిసెంబర్ 20లోగా మనకు రైల్వే గ్రూప్ డి రిజల్ట్ వచ్చేసినైతే జనవరి 5th నుంచి ఇక రైల్వే గ్రూప్ డి పీరియడ్ స్టార్ట్ అయినట్లయితే ఇక్కడ 15 డేస్ టైం మాత్రమే మీకు ఉంటుంది ఫ్రెండ్స్. ఇక్కడ రిజల్ట్ వచ్చిన తర్వాత మీరు రన్నింగ్ ప్రాక్టీస్ చేయాలనుకున్నట్లయితే మీకు ఒక 15 డేస్ టైం ఉంటుంది. ఇప్పటి నుంచి ప్రాక్టీస్ చేసినట్లయితే ఇంకొక 1 వీక్ మీకు టైం ఉంటుంది. మినిమం ఒక 20 నుంచి 25 డేస్ మీకు అయితే టైం ఉంటుంది అనమాట. మీరు రిజల్ట్ కోసం వెయిట్ చేయకుండా మీరు ప్రాక్టీస్ చేసినట్లయితే, ఇంకా రిజల్ట్ వచ్చిన తర్వాత ప్రాక్టీస్ చేసుకున్నట్లయితే మీకు 15 డేస్ కంటే మ్యాక్సిమం టైం అయితే ఉండకపోవచ్చు ఇక్కడ. చూడండి, కాబట్టి ఎవరైతే రైల్వే గ్రూప్ డి ఆస్పిరెంట్స్ ఉన్నారో బాగా ప్రిపేర్ అవ్వండి ఫ్రెండ్స్. 1 కిలోమీటర్ వచ్చేసి మెయిన్గా ఇదే మనకు ప్రాబ్లం అనమాట. 1 కిలోమీటర్ వచ్చేసి 4 minutes 15 seconds అయితే టైం ఇస్తారు మనకు. 4 minutes 15 seconds అయితే టైం ఇస్తారు. ఇక ఇది ఇన్ టైంలో మనం వేయగలగాలి. అందుకే మీకు ఇంతకుముందు వీడియోలో కూడా నేను చెప్పాను, మినిమం వచ్చేసి ఒక 5 to 10 seconds ముందే ఇక 1 కిలోమీటర్ కంప్లీట్ అయ్యేటట్టుగా మీరు ప్రాక్టీస్ చేసుకోండి ఫ్రెండ్స్. ఎందుకంటే మనకు ఇంతకుముందు మీకు ఆల్రెడీ చూపించాను, మీకు విత్ ప్రూఫ్తో చూపించాను, మిల్లీ సెకండ్స్లో కూడా మనకు డిస్క్వాలిఫై చేయడం జరిగింది 2018 రైల్వే గ్రూప్ డి నోటిఫికేషన్లో. కాబట్టి చాలామంది మిల్లీ సెకండ్లో రన్నింగ్ పోయినప్పుడు చాలా పెయిన్ వచ్చేసి చాలా బాధాకరంగా ఉంటుంది. కాబట్టి అందరూ వచ్చేసి బాగా ప్రాక్టీస్ చేయండి. ఇంకా ఒక 20 నుంచి 25 డేస్ మీకు టైం ఉంది. డైలీ ఇప్పటి నుంచి ఫ్రెండ్స్ ఇక్కడ నుంచి మార్నింగ్ ఈవినింగ్ 2 times వచ్చేసి రన్నింగ్ ప్రాక్టీస్ చేయండి. బాగా మీరు వచ్చేసి ప్రాక్టీస్ చేస్తున్నట్లయితే మీకు డెఫినెట్లీగా జనవరి 5th నుంచి మ్యాక్సిమం స్టార్ట్ అవుతాయి ఇక రైల్వే గ్రూప్ డి పీఈడి యొక్క ఈవెంట్స్ వచ్చేసి మీరు అప్పుడు ఈజీగా ఇక 1 కిలోమీటర్ వచ్చేసి మీరు వాడు ఇచ్చినటువంటి టైమింగ్లోనే మీరు వేసేయగలరనమాట రన్నింగ్. కాబట్టి చూడండి ఫ్రెండ్స్, రిజల్ట్స్ కూడా మనకు వచ్చేస్తాయి. ఇంకా ఈ మంత్ 24 లోగా మీకు రైల్వే గ్రూప్ డి రిజల్ట్స్ కూడా వచ్చేస్తాయి. కాబట్టి ఎవరు పీఈడికి మనకు క్వాలిఫై అయ్యారో లేదో అంతా లిస్టు మనకు రావడం జరుగుతుంది. మీకు ఆల్రెడీ స్కోర్ కార్డ్ ఇస్తారు. మీకు మీ యొక్క రా మార్క్స్ ఎన్ని వచ్చాయి, పర్సనల్ స్కోర్ ఎన్ని వచ్చాయి, అదేవిధంగా మీకు
నార్మల్స్ మార్కు ఎన్ని వచ్చాయి అనేది క్లియర్గా మనకు రిజల్ట్ అన్నీ క్లియర్గా వాళ్ళు ఇస్తారు ఫ్రెండ్స్. కాబట్టి ఇప్పటి నుంచి బాగా ప్రాక్టీస్ చేయండి. మినిమం వచ్చేసి 4 మినిట్ 10 ఆర్ 5 సెకండ్స్లోనే మీకు రన్నింగ్ కంప్లీట్ అయ్యే విధంగా మీరు రన్నింగ్ అయితే ప్రాక్టీస్ చేయండి ఫ్రెండ్స్. మీకు జనవరిలో డెఫినెట్‌గా ఈ యొక్క రైల్వే గ్రూప్ డి పీరియడ్ అయితే ఉండబోతుంది. రిజల్ట్ వచ్చేసి 24 లోగానే మీకైతే ఇచ్చేస్తారు ఫ్రెండ్స్. మ్యాక్సిమం నేను వచ్చేసి 20 లోగానే వచ్చేసాయి అనుకుంటున్నాను. రైల్వే గ్రూప్ డి రిజల్ట్ వచ్చేసి ఇదేనమాట మనకు రైల్వే గ్రూప్ డికి సంబంధించినటువంటి అప్డేట్స్ అనమాట. మనకు ఆల్రెడీ సికింద్రాబాద్లో మీకు ఆల్రెడీ చెప్పారు కదా, ఫస్ట్ వీక్ సెకండ్ వీక్లో మీకు కండక్ట్ చేస్తాము. రైల్వే గ్రూప్ డి ఆస్పిరెంట్స్ అందరూ వచ్చేసి రెడీగా ఉండండి అని ఇక్కడ క్లియర్గా మనకు ఒక 3-4 డేస్ మనకు డిసెంబర్ 7 తారీఖు వచ్చేసి మనకు నోటీస్ కూడా అఫీషియల్గానే మనకు రిలీజ్ చేయడం జరిగింది. ఈరోజు కూడా మనకు డిసెంబర్ 13 వచ్చేసి ఈరోజు కూడా మనకు రిజల్ట్ గురించి కూడా అప్డేట్ అయితే రావడం అందరికీ రైల్వే గ్రూప్ డి ఆస్పిరెంట్స్ అందరికీ వచ్చేసి ఒక శుభవార్తని చెప్పాలన్నమాట. ఎందుకంటే మనకు చాలామంది రిజల్ట్ ఎప్పుడు వస్తాయి అని వెయిట్ చేస్తున్నారు. దానికి వచ్చేసి బోర్డు వాడు కూడా క్లియర్గా మెన్షన్ చేశారు 24 లోగా మేమైతే రిలీజ్ చేస్తామని. కాబట్టి ఇప్పుడు అందరికీ వచ్చేసి కొంచెం ఊరట అనమాట. ఇది వచ్చేసి రైల్వే గ్రూప్ డి ఆస్పిరెంట్స్ అందరికీ వచ్చేసి ఇదన్నమాట ఫ్రెండ్స్. బాగా జాగ్రత్తగా ప్రిపేర్ అవ్వండి. రన్నింగ్ వచ్చేసి 1 కిలోమీటర్ రన్నింగ్ వచ్చేసి ఇంకా ఎక్కువ టైం లేదు. ఇప్పటి నుంచి బాగా ప్రాక్టీస్ చేస్తేనే మనకు జనవరిలో రన్నింగ్ వచ్చేసి ఈజీగా క్వాలిఫై అవ్వచ్చు అనమాట. ఓకే, థ్యాంక్ యూ ఫర్ ఎవరీవన్.